స్కిన్ ప్రాబ్లమ్స్, లివర్ ఇష్యూస్, నిద్రలేమి, హెయిర్ ఫాల్ కంట్రోల్, వీటన్నిటికీ భృంగరాజ్ చూర్ణం మనకి ఎంతగానో ఉపయోగపడుతుంది. భృంగరాజ్ తలకు రాసుకునేది తాగకూడదు. తాగవలసింది అయితే చూర్ణ అని అడగాలి. భృంగరాజ్ పౌడర్ ఇది మనం తాగటం కోసం వాడాలి. వేడి నీటిలో ఒక అర స్పూన్ భృంగరాజ్, ఒక స్పూన్ తేనె కలుపుకొని తాగినట్లయితే మనకి ఈ సమస్యలన్నీ నివారించబడతాయి. అయితే ఇది భోజనానికి అరగంట తర్వాత, మధ్యాహ్నం ఒకసారి, రాత్రి భోజనానంతరం ఒకసారి తీసుకోవాలి.